환영합니다. 우리 시간이 되어서 예포럼 12차 세미나를 앞두고 하나님께 먼저 감사 예배 드리겠습니다. 묵상 기도하심으로써 예배 시작하시겠습니다. 우리 찬송가 38장 예수 우리 왕이여 함께 찬양하시겠습니다. 이곳에 오셔서 영광을 받아 주소서. 우리는 참이에서 주님은 우리 왕이라. 왕이신 예수님 오셔서 찾아와서 다스리소서. 이 찬양을 받아주소서. 기존 교회 회장으로 섬기셨던 임공열 목사님 예배 기도 인도하시겠습니다. 살아계시어 역사를 주관하시는 우리 하나님 아버지, 은혜와 진리로 기층 미래 포럼을 인도하여 주심을 감사드리옵나이다. 오늘 기독교 한국 침례 미래 포럼 제12차 세미나를 여의도 침례교회에서 갖게 주신 것을 감사를 드립니다. 그 가운데 미래 포럼 지도 이사님과 이사님들, 우리 김현인 대표님과 임원 목사님들이 모두가 기도하며 준비하였습니다. 세우신 강사를 통하여 더 큰 은혜로운 시간이 되게 하여 주시고 교단의 발전과 민족의 나을 길을 제쳐받는 복된 시간 되게 하여 주옵소서. 이 시간 우리에게 영광의 광이란 말씀으로 선포하실 우리 국명호 목사님을 통해서 우리 모두에게 큰 은혜 받는 시간 되게 하여 주옵소서. 모든 순서를 통하여 우리 하나님 홀로 영광받아 주시옵기를 우리 주 예수 그리스도의 이름으로 기도합나이다. 아멘. 강단에 있게 아주 우리 교회를 잘 리드하고 계신, 그래서 전국에 아주 좋은 소문이 나고 있는 우리 여의도 침례교회
담임 목사님, 국명 목사님 나오셔서 영광의 관 성경공부. 죄송합니다. 성경공도 마치고 다 내려오라고 해가지고 긴장을 좀 했네요. 죄송합니다. 우리 미래포럼 이사로 섬기시는 박종서 목사님 나오셔서 성경공도 하시겠습니다. 순서 뒤에 있습니다. 베드로전서 5장 1절부터 4절 같이 합독하시면 더 좋겠습니다. 너희 중 장로들에게 권하노니 나는 함께 장로된 자여 그리스도인 하나님의 증인이요 나타난 영광에 참여한 자니라. 너희 중에 있는 하나님의 양무리를 지키되 걱정하지 말고 하나님의 뜻을 따라 자원함으로 하며 더러운 이들과 하지 말고 기꺼이 하며 맡은 자들에게 주장하는 자세로 하지 말고 양무리의 본이 되라. 그리하면 목자장이 나타나실 때에 쓰지 아니하는 영광의 관을 얻으리라. 아멘. 네, 우리 목사님 나오셔서 영광의 관이라는 제목으로 말씀 전하시겠습니다. 복되고 은혜로운 시간 되시기